안녕하세요. 반갑습니다. 현준우입니다. 이렇게 인사를 드리기 시작한 것도 벌써 만으로 6년이 다 되어 갑니다. 제가 처음으로 유튜브를 시작했던 날이 2019년 말에서 2020년 초였던 것 같은데 벌써 이렇게 시간이 많이 흘러서 만으로 6년이라는 시간이 되어 갑니다. 여러분들과 소통하지 않았다면 지금까지 할 수 있었을까 하는 생각을 가끔 해요. 제 이야기를 남기고 책을 목소리 내어 낭독하여 유튜브에 올렸을 때 여러분들이 들어주지 않으셨다면 계속 올 수 있었을까 하는 생각을 문득문득 합니다. 정말 그런 느낌이 좀 들어요. 나라는 존재는 다 연결되어 있는 거구나. 누군가가 있으므로 내가 있고 또 내가 있으므로 누군가가 있는 거구나 하는 생각이 들어요. 그래서 다 같이 잘 살았으면 좋겠어요. 어렸을 때는 내 앞가림은 내가 하면서 살아야 하지 않을까 했는데 그것보다 중요한 건 이 사회가 건강하고 내 주변의 사람들이 행복하게 잘 사는 거라고 생각합니다. 또 그렇게 주변 사람들이 행복하고 잘 살면 또 나도 덩달아 잘 살게 되는 것 같아요. 문득 그런 생각이 들어서 이야기해봤네요. 그래, 오늘은 조금 감성 울리는 에세이를 가져왔어요. 우리가 사랑한 단어들 이라는 책인데 작가님이 한국어를 연구하고 또 가르친다고 합니다. 그래서 그런 작가님이 쓴 에세이라서 그런지 굉장히 글맛이 살아있다라고 느껴져요. 그래서 책에서 보시다시피 우리가 사랑한 단어들이란 제목에서 느껴지다시피 순우리말을 바탕으로 에세이가 쓰여졌습니다. 우리 순간순간 스쳐 지나가는 그냥 하루하루인데 작가님이 놀라운 섬세한 언어로 아름답게 다듬어 놨습니다. 아마 여러분들이 이 책을 귀 기울여 들으신다면 말이 참 좋다. 한국어 되게 예쁜 언어였구나 하고 느끼실 수 있으실 거예요. 저도 이 책을 읽으면서 입에 착 감긴다 이런 느낌을 많이 받았습니다. 그래요. 예쁜 단어들, 예쁜 문장들 참 많으니까요. 들으시면서 편하게 주무시기 바랍니다. 그래요. 읽어드릴게요. 안녕. 소멸의 풍경. 그의 겨울은 집 앞 도로 공사가 한창이었다. 보도블록이 차례로 걷어지고 공사 차량이 바쁘게 오갔다. 새 보도블록이 도로를 차곡차곡 다시 메울 때쯤 우리 집 앞 3층짜리 건물에 1층 칠성 슈퍼의 간판이 떼어졌다. 그로부터 며칠 뒤 하루 만에 떼어진 간판만큼이나 사뿐하게 슈퍼 내부도 말끔히 비워졌다. 내가 처음으로 칠성 슈퍼를 찾아간 날은 이사하고 얼마 되지 않은 늦은 봄, 어느 밤이었다. 잘그랑 슈퍼 문을 밀자 오랜 시간 겹겹이 쌓인 플라스틱 포장지 냄새와 옅은 사탕 냄새가 코끝으로 훅 밀려들었다. 칠성 슈퍼는 이름에서 짐작할 수 있듯 보기 좋게 배열된 도시의 여느 슈퍼들과는 거리가 먼 것이었다. 나는 진열대 사이로 난 좁다란 길을 따라 어렵사리 과자 몇 개를 고른 뒤 냉장고에서 맥주 2캔을 꺼내 들었다. 동네 사람이 아니면 들릴 일이 없는 이곳에 처음 보는 여자가 물건을 찾아 진열대 통로를 기웃거리는 모습은 긴 하루 끝에선 주인 아주머니에게
꽤 흥미로웠던 모양이었다. 힐끔힐끔 쳐다보는 아주머니의 시선이 부담스러워진 난 서둘러 과자와 맥주를 계산대 위에 올려놓았다. 아주머니는 기다렸다는 듯 한치의 망설임도 없이 계산기를 눌렀다. 아주머니의 기억력이 바코드를 대신하는 것이구나. 저 가격이 맞기나 한 건가? 미리 맥주를 안 사온 내 잘못이지 뭐. 나는 고시랑고시랑 머릿속에 말을 내며 슈퍼를 나왔다. 그러나 두 번째 방문은 그리 멀지 않은 어느 날이 이어졌다. 그날은 아이를 데리고서였다. 아이는 칠성 슈퍼에 진귀한 사탕들이 많다는 얘기를 친구들에게서 들었다 했다. 그곳을 방문하고야 말겠다는 서뭇 결연한 아이의 표정에 나는 하는 수 없이 칠성 슈퍼의 문을 다시 열어야 했다. 아이가 들은 얘기는 헛소문이 아니었다. 6살에 내가 먹던 눈깔 사탕이 학교 앞 문방구 아저씨가 공책 사고 나면 끼워주던 별 사탕이 언니들과 나눠 먹던 신호등 사탕이 오랜 시간을 건너와 그곳에 버젓이 진열돼 있었다. 그 다음부터는 내가 그곳을 왜 방문했는지 딱히 기억나지는 않는다. 어쨌거나 두 번째 방문한 이후로 나는 종종 칠성 슈퍼를 들러 이것저것 샀던 것으로 기억한다. 괜히 사탕 진열대를 지나치며 달보드레한 사탕 냄새를 킁킁거리면서 들숨에 달려온 옅은 사과향에 어김없이 불려오는 내 어린 날을 뒤적일 수 있는 그 슈퍼에서의 시간을 나는 좋아했다. 이제 칠성 슈퍼는 편의점으로 바뀌었다. 칠성 슈퍼가 사라지고서야 그제서야 아주머니가 한여름을 제외하고는 늘 전기장판을 켜놓은 채 계산대 옆 평상에 비스듬히 누워 계셨다는 걸 새삼스레 깨달았다. 짤그랑 하고 손님이 들어서면 아주머니는 부스스 일어나 앉으며 기매쩍은 미소를 지어 보였다. 주로 누워 계셨지만 아주머니가 태만하다거나 친절하지 않다고 느낀 적은 없었다. 손님이 올 때마다 아주머니 얼굴에 여기 번지는 반가움 때문이었을지도 모르겠다. 아주머니는 나를 나달고 난 이후로 이것저것 물어보셨다. 이 동네로 이사를 온 거냐 물어보셨고 아이가 엄마를 많이 닮았다고도 하셨다. 어느 날은 퇴근이 늦었나 보다 했고 또 어느 날은 바람이 참 좋은 날이라며 말을 걸어주셨다. 녹초가 된 몸을 겨우 이끌고 슈퍼를 찾아간 어느 밤은 아주머니의 관심이 귀찮았고 말이란 걸 꺼내는 순간 눈물이 질 수 없이 쏟아져 내릴 거란 마음속에 주의보가 울렸던 날은 불어 고개를 떨구고 서둘러 슈퍼를 나오기도 했다. 칠성 슈퍼 자리에 들어선 편의점 아르바이트생은 당연하게도 내게 아무런 질문을 하지 않는다. 아주머니의 가늘고 다정한 목소리는 이제 바코드 찍는 소리가 대신한다. 마음을 들킬까 조바심을 낼 필요도 대답할 필요도 없어 홀가분해진 마음의 자리에 아주머니가 자주 떠오른다.
사과향 사탕에 어린 날의 기억을 불러보던 날들이, 아주머니가 건네준 다정한 온기의 공간이 이제와 마음 구석구석에 감춰서겠지. 장소가 사라진다는 건 슬픈 일이다. 기억이 더해진 곳이었다면 더더욱 그렇다. 칠성 슈퍼에는 대체 왜 칠성이란 이름이 붙었던 걸까? 나는 그게 왜 이제야 궁금해졌을까? 어쨌거나 나는 그 이유를 영영 알 길이 없어졌다. 사랑하는 소리들의 목록. 에어컨을 끄고 지낼 만한 날이 되었지만 가을이 다 끝나갈 때까지 종일 창문을 열어놓지 못했다. 여름이 지나고서 시작된 도로공사 때문이었다. 더위네 이놈. 네가 물러서자마자 창문을 활짝 열어젖히고 선선한 가을바람 슬랑슬랑 맞으며 지낼 테다. 이렇게 이악 물고 여름을 견뎌낸 뒤라 더 억울했다. 굴삭기가 오가며 땅을 헤집어내는 소리는 온몸을 가격하는 것 같았다. 도로공사하는 쪽에서 가장 멀리 떨어진 구석진 방에서 귀마개를 껴봤다가 또 이어폰을 끼고 음악 볼륨을 최대로 키워봤다가 이것저것 다 통하지 않은 날에는 집 근처 카페를 전전했다. 그렇게 몇 주를 보내다 기진해진 어느 날, 나는 뜬금없이 내가 좋아하는 소리의 목록을 써내려 가야겠다고 결심했다. 공사 소리의 짜증으로 대양함에 보낸 가을날이 참 아깝다는 생각이 문득 들어서였다. 이 가을을 이렇게 보낼 순 없지 하며 나는 보란듯 좋은 것들을 떠올렸다. 싸늘한 기온이 조심조심 내려앉은 조가을 깊은 밤 풀벌레 소리, 먹장구름이 엎질러버린 빗방울이 투두둑 투박하게 떨어지는 소리, 커피 머신에서 신선한 에스프레소가 조르르 흘러내리는 소리, 정갈하게 몸을 말린 가을 단풍잎이 바람과 사락사락 만나는 소리, 슬피튼 잠 사이로 가까워졌다가 멀어졌다 하는 도선도선 목소리, 두툼한 나무 도마를 오가는 능숙한 도마질 소리, 보슬보슬 새하얀 눈을 보드득 뭉쳐내는 발자국 소리, 장작이 타는 소리와 타닥타닥 타자지는 소리가 닮았다고 불현듯 깨닫는 순간, 바람에 흔들리는 풍경의 짤그랑 평화로운 소리, 사르륵 책장 넘기는 소리와 밑줄 그는 연필이 그 연필이 내는 굵직한 저음의 소리, 아이들이 깨르륵 웃는 소리로 채워지는 그 오후 5시의 놀이터, 이른 새벽 반쯤 열린 창문 틈 사이로 들려오는 삭삭 비질 소리, 막 놓인 뚝배기가 내는 잔열의 바글바글한 아우성, 달아오른 후라이팬에 몸을 맡긴 신선한 달걀이 기름에 또르르 뛰어다니는 소리, 청신한 초여름 나뭇잎들이 쏴 하며 한 방향으로 바람 타는 소리,
자동차 깜빡이가 툭탁툭탁 좌회전할 차례를 기다리던 소리, 파도를 피하며 아이가 내는 웃음소리, 내가 사랑하는 소리들의 이 목록을 백지 위에 세워두었던 어느 가을날, 백지를 공성듬어 채운 까만 문자들이 내가 좋아하는 소리들을 만들어내고 있었다. 굴삭기 소리가 점차 희미해져 갔다. 소리 없는 문자가 소리를 덮어낸 건가? 밀어낸 건가? 아니면 이긴 걸까? 참 신기한 일이라 생각했다. 예민함과 예민하지 않음. 나는 예민한 아이였다. 내게 당도한 사건들이 내 감각기관을 스쳐가는 순간이면 예정된 수순을 밟듯 나는 그들과 모종의 관계를 맺어야만 했다. 호불호를 따지기도 전에 순식간에 맺어지는 찰나의 관계이다 보니 머릿속의 내 하루는 늘 분주했다. 귓가와 코끝을 통과하는 작은 소리나 옅은 냄새마저 어김없이 내 감각을 긁고 지나갔고 신경은 번번이 고추섰다. 비록 온갖 감각에 문을 활짝 열어젖히고 살아가야 했지만 그렇다고 내 삶이 늘 고달픈 것만은 아니었다. 아무에게나 모습을 잘 드러내지 않는 작고 소중한 것들이 나에게만큼은 눈에 잘 띄었기 때문이다. 그것들을 발견하고 마음이 부풀어 오르는 순간을 남몰래 맞이하는 즐거움은 예민한 자에게만 주어지는 선물 같은 것이었다. 나는 또 타인의 감정을 알아차리는 데에도 꽤 재능이 있었다. 상대가 말하지 않아도 그들의 감정과 의도, 기대 같은 것들이 내게 고스란히 전달되었다. 마치 너와 나 사이에 마음의 경계가 없는 것처럼. 책을 읽을 때도 그랬다. 마지막 장을 덮고 나면 나는 한동안 앓을 때가 많았다. 소설 속 인물이 겪은 감정의 궤적이 나에게도 깊숙이 새겨져서였다. 또 일상의 순간들은 좋은 일은 좋은 일대로, 슬픈 일은 슬픈 일대로, 사소한 것은 사소한 대로, 중대한 것은 중대한 대로 내게 오래도록 머물렀다. 수많은 순간들은 저마다 다른 질감과 무게, 그리고 밀도를 가졌지만 나는 모든 순간에 마음을 펑펑 쏟아내고 기진해졌다. 이곳저곳에 온 마음을 들이던 난 자라면서 내가 느끼는 슬픔과 기쁨을 솔직하게 말하기도 이해받기도 어렵다는 사실을 점차 깨달았다. 예민해서 그렇다는 위로와 타박의 모호한 경계를 오가는 수식어가 내게 늘 꼬리표처럼 따라다녔고 몽리를 부린다는 오해도 곧잘 따라붙었다. 어디 그뿐인가. 나의 마음을 덮어싼 막은 그 생겨난 여린 피막 같은 것이어서 누가 조금만 건드려도 금세 찢어져 속살이 드러났고 쓰라렸다. 나는 둥근 세상의 일원이 되고 싶었다. 동글동글한 마음의 모양새를 닮아가고 싶었다. 감각이 높낮이는
사포질에 평평하고 민뜻하게 깎고 보이는 것들은 윤곽만 남겨보자고. 어느 날 나는 그렇게 결심했다. 오랜 시간이 흘러 그때의 바람대로 나는 꽤 둥근 사람이 되었다. 시계 분침이 돌아가는 소리에 전처럼 주의를 기울이지 않게 되었고, 자동차 경적 소리에도 소스라치게 놀라지 않는다. 시간은 쓰지 않으려고 애쓴 감각들 위에 먼지처럼 내려앉았다. 있던 것이 없던 것이 되는구나 싶었다. 너는 예민하니까 라는 슬로건을 내 안으로 향하게 걸어두고 언제나 다른 사람들의 목소리에 나를 기꺼이 맞추려고 했다. 너는 예민하니까 네 마음이 지나친 것이 될 수 있단 걸 잊지 마. 네가 느끼는 걸 반으로 줄여야 남들과 비슷해질걸? 이런 내면의 목소리에 귀를 기울였다. 타인은 그렇게 나보다 우선이 되었다. 그래서였을까? 작고 귀한 걸 찾아낼 줄 알던 내 마음은 퇴화했고, 감명받아 행복해하는 순간은 간격을 넓혀가며 드물게 나를 찾아왔다. 뻔하고 형식적인 마음만 남아버렸구나 같은 씁쓸한 생각을 종종 하게 되었다. 이제와 가끔 그런 생각을 한다. 그때는 몰랐지만 기쁨과 슬픔의 밀도를 충실하게 느낄 수 있었던 건 반짝이는 재능이었다고. 그렇게 투명한 마음을 잃은 것은 조금은 슬픈 일이라고. 아쉬움을 달래주기라도 하듯 나는 어린 나와 똑 닮은 딸을 낳았고 섬세한 아이를 키우며 크고 작은 고충을 겪었다. 그럼에도 나는 아이가 예민함을 잃어버리지 않길 바랐다. 어른이 되어서도 생의 기쁨과 슬픔을 온전히 느낄 수 있기를. 수시로 남발되는 공감에 마음 아플 때가 많겠지만 지금처럼 섬세하게 채색된 삶을 살아갔으면 좋겠다고. 아이만의 곱고 선명한 마음만큼은 지켜주고 싶었다. 나의 다짐은 깊은 밤 잠든 아이의 얼굴을 어루만지며 속말을 중얼거리는 것으로 이어지곤 한다. 엄마는 말야, 그런 마음을 느껴도 되는 건지 아닌지 네가 두리번거리지 않기를 바래. 네 마음 먼저 돌보는 일에 자책하지 않기를. 네 모든 삶의 모습을 마음 편히 사랑하기를 바래. 두 발로 땅속 깊이 단단히 밟고 서서 지금 모습 그대로 네가 온전하다는 걸 잊지 않는 그런 삶을 네가 살아갔으면 좋겠어. 어느 날 우리는 이 순간을 몹시도 그리워하겠지. 더위가 유난히 오래도록 됐었던 여름 끝자락의 어느 저녁이었다. 여름 내 고단해진 인내심이 슬슬 바닥을 드러낼 때쯤 때마침 청신한 바람이 구원처럼 불어왔다. 한낮의 열기를 아직 반쯤 머금은 잔광이 등과 목돌 위를 여전히 데웠지만 그쯤이야 괜찮았다. 가느다란 바람결, 그 작은 사늘함만으로도 마음은 들떴으니까.
이제 정말 가을이 오려나 보다. 웬일이야, 뜨끈한 게 다 먹고 싶어지네. 요 며칠 전만 해도 우리 냉면집에서 줄 서서 기다렸던 걸 기억하느냐? 하는 시덥잖은 얘기로 기들거리며 동네의 한 허름한 노포로 향했다. 닭도리탕과 소주 한 병을 시켜놓고 밭에 앉아 우리는 실없는 이야기를 계속했다. 오늘의 이런저런 일들과 만난 사람들, 그리고 읽은 책과 끄적인 글들에 대해서. 그러다 낮에 읽은 신문 기사가 문득 떠올랐다. 사람이 죽는 순간에 말이야, 지금껏 살아온 생의 순간들이 주마등처럼 스쳐 지나간다고 하잖아? 근데 그게 진짜 그런 거래. 죽어가는 사람의 뇌를 우연히 측정하게 됐는데 심장이 멈추기 직전 30초 동안 과거 일을 회상할 때 나타나는 뇌파 활동이 증가하더래. 30초? 일생을 30초 만에 다 돌아봐야 한다니. 궁금해지더라. 나는 그 순간에 어떤 장면을 기억할까 하고. 너는 그때 무슨 생각을 할 것 같아? 그는 대답 대신 푹 익은 감자를 반으로 잘라내 후후 불어 한 입에 넣었다. 그리고는 젓가락을 양손에 하나씩 집어들고 그릇에 덜어둔 닭고기 살을 정성스럽게 발라냈다. 비워진 내 술잔을 힐끔 보고는 주르륵 잔을 채워주기도 하면서 고기 발라내는 일에 온 정신을 들이던 그가 툭 하고 내뱉듯 말했다. 지금 이 순간 너랑 같이 밥 먹고 맛이 있네 없네 하면서 이야기하는 뭐 그런 순간. 내 인생에는 대단했던 일이 그렇게 많지가 않아서 그런가? 대단한 걸 영영 못한다고 해도 사실 나는 괜찮을 것 같거든. 그런데 이런 보통의 시간 말이야, 내 인생의 대부분이었던 이 평범한 순간들을, 이걸 이제 내가 다시는 못하는구나 싶으면 죽으면서도 심장이 쿵 내려앉을 것 같아. 이게 진짜 마지막이다 싶으면. 닭도리탕에서 모락모락 피어오르던 김이 조금씩 희미해져갔다. 너무 사소해서 내일이면 흔적도 없이 흩어져 버릴 이런 순간. 죽음을 목전에 두고서야 그때가 실은 제일 눈부시게 찬란한 때였다고 느닷없이 고백받을 순간. 그 시간들이 내 앞에서 사라지고 있었다. 우리는 말없이 닭고기 살을 정성을 다해 발라 먹었다. 심심하다 싶으면 닭도리탕에 국물도 한 번씩 떠먹고, 입안이 얼얼해지면 소주도 삼켜가면서. 그 사이 우리의 생각은 아마도 한 곳을 향했을 것이다. 생각해보니 네 말이 정말 맞는다고. 그러니 우리에게 당도한 지금의 시간을 살아내야겠다고. 바로 이 순간 너와 내가 한올지게 행복해지는 게 맞겠다고. 마주 앉아 닭도리탕을 먹던 어느 낡은 노포. 우리가 머문 이 시간 속에 노랗고 환한 불이 켜졌다. 둥글고 노글노글한 마음이 기분 좋게 부풀어 올랐던, 가을이 막 시작되려던 어느 늦은 밤이었다.
밤의 사색. 나에게는 잠이 오지 않는 밤이 종종 찾아온다. 불면의 밤들은 주로 대중 없이 찾아오는 편이지만 미뤄뒀던 생각이 줄지어 몰려오는 밤이면 나는 어김없이 불면에 속수무책으로 당하고 만다. 차례를 기다리며 피어오르는 지난 순간들은 대체로 군데군데 훼손되어 있으므로 나는 밤새 기억 여기저기를 꿰매야 한다. 다란개처럼 흐리마리한 내 기억과 기억 사이에 새로운 이야기를 놓으며 그럴싸한 모습으로 만들어가다 보면 어느새 밤은 새벽을 두드리고 난다. 프루스트의 잃어버린 시간을 찾아서 에도 기억이라는 구명구를 붙잡고 길고 어두운 밤을 표류하는 주인공이 나온다. 주인공은 설핏한 잠에서 깨어나 막막해하던 중 옛 기억을 떠올리며 그것들을 넘나들다가 밤의 깊은 허물을 통과해 간다. 불면의 침공을 당한 주인공에게 떠오르는 기억은 공허한 밤을 견디게 해주는 구원제였던 것이다. 불면은 헤르만 헤세의 글에서도 종종 언급된다. 헤르만 헤세에게도 불면은 불가항력의 재난이었다. 그는 밤의 사색에서 불면의 밤을 혼자의 힘으로는 절대 빠져나갈 수 없는 시간, 생각과 감정과 기억들에 압도되는 시간으로 설명한다. 그는 유년 시절의 기억을 오가다 결국 그 시간과 맞닿을 수 없다는 걸 깨닫곤 깊은 밤, 묵직한 슬픔과 외로움에 빠져버리고 만다. 잠과 잠 사이의 시간을 이어가게 해주는 생각들은 내게도 지루하고 막막한 밤의 공간을 견디게 해주는 그런 구원자가 되어주었다가도 광막한 슬픔을 던져주곤 했다. 거기에다 잠을 자야 한다는 강박과 말갛게 밤을 지새우고 맞게 될 내일에 대한 두려움마저 바시락되기 시작하면 불면의 밤은 점점 더 단단하고 견고한 형체를 갖추어 갔다. 꼼짝없이 생각이 붙들린 밤의 시간은 더뎠고 고통스러웠다. 불면의 밤을 허우적거리던 헤르만 헤세는 새로운 시도를 감행한다. 밤의 사색에서 그를 찾아온 불면증을 여신이라 이름 붙이기로 한 것이다. 그는 불면증을 자신을 찾아와 고향과 어린 시절, 사랑의 기억을 떠올리고 노래를 불러주며 긴긴 고독의 밤을 함께한 여신으로 둔갑시켜버린다. 여신이란 새로운 이름을 얻은 불면증은 이로써 잠을 앗아간 우리들의 적이 아닌 긴긴 밤을 동행해주는 동료가 되었다. 나에게도 몽롱한 듯 또렷한 불면의 밤, 솔핏 잠들었다가 다시 깨어나는 밤, 몽상가처럼 생각 속을 헤매다 다시 잠드는 밤, 끝내 잠 못 드는 밤이 있었다. 헤르만 헤세의 불면증 여신이 불면의 밤에 색색이 다른 추억과 환상의 베일을 덮어주었듯 잠 못 드는 나의 밤도 저마다 모습이 달랐다. 어둠 속 나의 밤, 각양각색의 모습으로 찾아온 느 불면의 여신에게 불면이라는 단색의 무성의한 이름 대신 그만의 고유한 이름으로 다정하게 불러준다면 어떤 이름이 될까?
소멸의 풍경. 그해 겨울은 집 앞 도로 공사가 한창이었다. 보도블록이 차례로 걷어지고 공사 차량이 바쁘게 오갔다. 새 보도블록이 도로를 차곡차곡 다시 메울 때쯤 우리 집 앞 3층짜리 건물에 1층 칠성 슈퍼의 간판이 떼어졌다. 그로부터 며칠 뒤 하루 만에 떼어진 간판만큼이나 사뿐하게 슈퍼 내부도 말끔히 비워졌다. 내가 처음으로 칠성 슈퍼를 찾아간 날은 이사하고 얼마 되지 않은 늦은 봄, 어느 밤이었다. 잘그랑 슈퍼 문을 밀자 오랜 시간 겹겹이 쌓인 플라스틱 포장지 냄새와 옅은 사탕 냄새가 코끝으로 훅 밀려들었다. 칠성 슈퍼는 이름에서 짐작할 수 있듯 보기 좋게 배열된 도시의 여느 슈퍼들과는 거리가 먼 것이었다. 나는 진열대 사이로 난 좁다란 길을 따라 어렵사리 과자 몇 개를 고른 뒤 냉장고에서 맥주 2캔을 꺼내 들었다. 동네 사람이 아니면 들릴 일이 없는 이곳에 처음 보는 여자가 물건을 찾아 진열대 통로를 기웃거리는 모습은 긴 하루 끝에선 주인 아주머니에게 꽤 흥미로웠던 모양이었다. 힐끔힐끔 쳐다보는 아주머니의 시선이 부담스러워진 난 서둘러 과자와 맥주를 계산대 위에 올려놓았다. 아주머니는 기다렸다는 듯 한치의 망설임도 없이 계산기를 눌렀다. 아주머니의 기억력이 바코드를 대신하는 것이구나. 저 가격이 맞기나 한 건가? 미리 맥주를 안 사온 내 잘못이지 뭐. 나는 고시랑고시랑 머릿속에 말을 내며 슈퍼를 나왔다. 그러나 두 번째 방문은 그리 멀지 않은 어느 날이 이어졌다. 그날은 아이를 데리고서였다. 아이는 칠성 슈퍼에 진귀한 사탕들이 많다는 얘기를 친구들에게서 들었다 했다. 그곳을 방문하고야 말겠다는 서뭇 결연한 아이의 표정에 나는 하는 수 없이 칠성 슈퍼의 문을 다시 열어야 했다. 아이가 들은 얘기는 헛소문이 아니었다. 6살에 내가 먹던 눈깔 사탕이 학교 앞 문방구 아저씨가 공책 사고 나면 끼워주던 별 사탕이 언니들과 나눠 먹던 신호등 사탕이 오랜 시간을 건너와 그곳에 버젓이 진열돼 있었다. 그 다음부터는 내가 그곳을 왜 방문했는지 딱히 기억나지는 않는다. 어쨌거나 두 번째 방문한 이후로 나는 종종 칠성 슈퍼를 들러 이것저것 샀던 것으로 기억한다. 괜히 사탕 진열대를 지나치며 달보드레한 사탕 냄새를 킁킁거리면서 들숨에 달려온 옅은 사과향에 어김없이 불려오는 내 어린 날을 뒤적일 수 있는 그 슈퍼에서의 시간을 나는 좋아했다. 이제 칠성 슈퍼는 편의점으로 바뀌었다. 칠성 슈퍼가 사라지고서야 그제서야 아주머니가 한여름을 제외하고는 늘 전기장판을 켜놓은 채 계산대 옆 평상에 비스듬히 누워 계셨다는 걸 새삼스레 깨달았다. 짤그랑 하고 손님이 들어서면 아주머니는 부스스 일어나 앉으며
김에 적은 미소를 지어 보였다. 주로 누워 계셨지만 아주머니가 태만하다거나 친절하지 않다고 느낀 적은 없었다. 손님이 올 때마다 아주머니 얼굴에 옅게 번지는 반가움 때문이었을지도 모르겠다. 아주머니는 나를 나달고 난 이후로 이것저것 물어보셨다. 이 동네로 이사를 온 거냐 물어보셨고, 아이가 엄마를 많이 닮았다고도 하셨다. 어느 날은 퇴근이 늦었나 보다 했고, 또 어느 날은 바람이 참 좋은 날이라며 말을 걸어주셨다. 녹초가 된 몸을 겨우 이끌고 슈퍼를 찾아간 어느 밤은 아주머니의 관심이 귀찮았고, 말이란 걸 꺼내는 순간 눈물이 질 수 없이 쏟아져 내릴 거란 마음속에 주의보가 울렸던 날은 부러 고개를 떨구고 서둘러 슈퍼를 나오기도 했다. 칠성 슈퍼 자리에 들어선 편의점 아르바이트생은 당연하게도 내게 아무런 질문을 하지 않는다. 아주머니의 가늘고 다정한 목소리는 이제 바코드 찍는 소리가 대신한다. 마음을 들킬까 조바심을 낼 필요도, 대답할 필요도 없어 홀가분해진 마음의 자리에 아주머니가 자주 떠오른다. 사과향 사탕에 어린 날의 기억을 불러보던 날들이, 아주머니가 건네준 다정한 온기의 공간이 이제와 마음 구석구석에 감춰서겠지. 장소가 사라진다는 건 슬픈 일이다. 기억이 더해진 곳이었다면 더더욱 그렇다. 칠성 슈퍼에는 대체 왜 칠성이란 이름이 붙었던 걸까? 나는 그게 왜 이제야 궁금해졌을까? 어쨌거나 나는 그 이유를 영영 알 길이 없어졌다. 사랑하는 소리들의 목록. 에어컨을 끄고 지낼 만한 날이 되었지만 가을이 다 끝나갈 때까지 종일 창문을 열어놓지 못했다. 여름이 지나고서 시작된 도로공사 때문이었다. 더위네 이놈. 네가 물러서자마자 창문을 활짝 열어젖히고 선선한 가을바람 슬랑슬랑 맞으며 지낼 테다. 이렇게 이악 물고 여름을 견뎌낸 뒤라 더 억울했다. 굴삭기가 오가며 땅을 헤집어내는 소리는 온몸을 가격하는 것 같았다. 도로공사하는 쪽에서 가장 멀리 떨어진 구석진 방에서 귀마개를 껴봤다가 또 이어폰을 끼고 음악 볼륨을 최대로 키워봤다가 이것저것 다 통하지 않은 날에는 집 근처 카페를 전전했다. 그렇게 몇 주를 보내다 기진해진 어느 날, 나는 뜬금없이 내가 좋아하는 소리의 목록을 써내려 가야겠다고 결심했다. 공사 소리의 짜증으로 대항하며 보낸 가을날이 참 아깝다는 생각이 문득 들어서였다. 이 가을을 이렇게 보낼 순 없지 하며 나는 보란듯 좋은 것들을 떠올렸다. 서늘한 기온이 조심조심 내려앉은 조가을 깊은 밤 풀벌레 소리, 먹장구름이 엎질러 버린 빗방울이 투두둑 투박하게 떨어지는 소리,
커피 머신에서 신선한 에스프레소가 조르르 흘러내리는 소리, 정갈하게 몸을 말린 가을 단풍잎이 바람과 사락사락 만나는 소리, 슬피 뜬 잠 사이로 가까워졌다가 멀어졌다 하는 도선도선 목소리, 두툼한 나무 도마를 오가는 능숙한 도마질 소리, 보슬보슬 새하얀 눈을 포도둑 뭉쳐내는 발자국 소리, 장작이 타는 소리와 타닥타닥 타자치는 소리가 닮았다고 불현듯 깨닫는 순간, 바람에 흔들리는 풍경의 짤그랑 평화로운 소리, 사르륵 책장 넘기는 소리와 밑줄 그는 연필이, 그 연필이 내는 굵직한 저음의 소리, 아이들이 깨르륵 웃는 소리로 채워지는 그 오후 5시의 놀이터, 이른 새벽 반쯤 열린 창문 틈 사이로 들려오는 삭삭 비질 소리, 막 놓인 뚝배기가 내는 잔열의 바글바글한 아우성, 달아오른 후라이팬에 몸을 맡긴 신선한 달걀이 기름에 또르르 뛰어다니는 소리, 청신한 초여름 나뭇잎들이 쏴 하며 한 방향으로 바람 타는 소리, 자동차 깜빡이가 툭탁툭탁 좌회전할 차례를 기다리는 소리, 파도를 피하며 아이가 내는 웃음소리, 내가 사랑하는 소리들의 이 목록을 백지 위에 세워뒀던 어느 가을날, 백지를 공성듬어 채운 까만 문자들이 내가 좋아하는 소리들을 만들어내고 있었다. 굴삭기 소리가 점차 희미해져 갔다. 소리 없는 문자가 소리를 덮어낸 건가, 밀어낸 건가, 아니면 얘긴 걸까? 참 신기한 일이라 생각했다. 예민함과 예민하지 않음. 나는 예민한 아이였다. 내게 당도한 사건들이 내 감각기관을 스쳐가는 순간이면 예정된 수순을 밟듯 나는 그들과 모종의 관계를 맺어야만 했다. 호불호를 따지기도 전에 순식간에 맺어지는 찰나의 관계이다 보니 머릿속의 내 하루는 늘 분주했다. 귓가와 코끝을 통과하는 작은 소리나 옅은 냄새마저 어김없이 내 감각을 긁고 지나갔고, 신경은 번번이 고추섰다. 비록 온갖 감각에 문을 활짝 열어젖히고 살아가야 했지만, 그렇다고 내 삶이 늘 고달픈 것만은 아니었다. 아무에게나 모습을 잘 드러내지 않는 작고 소중한 것들이 나에게만큼은 눈에 잘 띄었기 때문이다. 그것들을 발견하고 마음이 부풀어 오르는 순간을 남몰래 맞이하는 즐거움은 예민한 자에게만 주어지는 선물 같은 것이었다. 나는 또 타인의 감정을 알아차리는 데에도 그 재능이 있었다. 상대가 말하지 않아도 그들의 감정과 의도, 기대 같은 것들이 내게 고스란히 전달되었다. 마치 너와 나 사이에 마음의 경계가 없는 것처럼. 책을 읽을 때도 그랬다. 마지막 장을 덮고 나면
나는 한동안 앓을 때가 많았다. 소설 속 인물이 겪은 감정의 궤적이 나에게도 깊숙이 새겨져서였다. 또 일상의 순간들은 좋은 일은 좋은 일대로, 슬픈 일은 슬픈 일대로, 사소한 것은 사소한 대로, 중대한 것은 중대한 대로 내게 오래도록 머물렀다. 수많은 순간들은 저마다 다른 질감과 무게, 그리고 밀도를 가졌지만 나는 모든 순간에 마음을 펑펑 쏟아내고 기진해졌다. 이곳저곳에 온 마음을 들이던 난 자라면서 내가 느끼는 슬픔과 기쁨을 솔직하게 말하기도 이해받기도 어렵다는 사실을 점차 깨달았다. 예민해서 그렇다는 위로와 타박의 모호한 경계를 오가는 수식어가 내게 늘 꼬리표처럼 따라다녔고, 몽리를 부린다는 오해도 곧잘 따라붙었다. 어디 그뿐인가. 나의 마음을 덮어싼 막은 그 생겨난 여린 피막 같은 것이어서 누가 조금만 건드려도 금세 찢어져 속살이 드러났고 쓰라렸다. 나는 둥근 세상의 일원이 되고 싶었다. 동글동글한 마음의 모양새를 닮아가고 싶었다. 감각이 높낮이는 사포질에 평평하고 민뜻하게 깎고, 보이는 것들은 윤곽만 남겨보자고. 어느 날 나는 그렇게 결심했다. 오랜 시간이 흘러 그때의 바람대로 나는 꽤 둥근 사람이 되었다. 시계 분침이 돌아가는 소리에 전처럼 주의를 기울이지 않게 되었고, 자동차 경적 소리에도 소스라치게 놀라지 않는다. 시간은 쓰지 않으려고 애쓴 감각들 위에 먼지처럼 내려앉았다. 있던 것이 없던 것이 되는구나 싶었다. 너는 예민하니까 라는 슬로건을 내 안으로 향하게 걸어두고 언제나 다른 사람들의 목소리에 나를 기꺼이 맞추려고 했다. 너는 예민하니까 네 마음이 지나친 것이 될 수 있단 걸 잊지 마. 네가 느끼는 걸 반으로 줄여야 남들과 비슷해질걸? 이런 내면의 목소리에 귀를 기울였다. 타인은 그렇게 나보다 우선이 되었다. 그래서였을까? 작고 귀한 걸 찾아낼 줄 알던 내 마음은 퇴화했고, 감명받아 행복해하는 순간은 간격을 넓혀가며 드물게 나를 찾아왔다. 뻔하고 형식적인 마음만 남아버렸구나 같은 씁쓸한 생각을 종종 하게 되었다. 이제와 가끔 그런 생각을 한다. 그때는 몰랐지만 기쁨과 슬픔의 밀도를 충실하게 느낄 수 있었던 건 반짝이는 재능이었다고. 그렇게 투명한 마음을 잃은 것은 조금은 슬픈 일이라고. 아쉬움을 달래주기라도 하듯 나는 어린 나와 똑 닮은 딸을 낳았고, 섬세한 아이를 키우며 크고 작은 고충을 겪었다. 그럼에도 나는 아이가 예민함을 잃어버리지 않길 바랐다. 어른이 되어서도 생의 기쁨과 슬픔을 온전히 느낄 수 있기를. 수시로 남발되는 공감에 마음 아플 때가 많겠지만 지금처럼 섬세하게 체득된 삶을 살아갔으면 좋겠다고.
아이만의 곱고 선명한 마음만큼은 지켜주고 싶었다. 나의 다짐은 깊은 밤 잠든 아이의 얼굴을 어루만지며 속말을 중얼거리는 것으로 이어지곤 한다. 엄마는 말야, 그런 마음을 느껴도 되는 건지 아닌지 네가 두리번거리지 않기를 바래. 네 마음 먼저 돌보는 일에 자책하지 않기를, 네 모든 삶의 모습을 마음 편히 사랑하기를 바래. 두 발로 땅속 깊이 단단히 밟고 서서 지금 모습 그대로 네가 온전하다는 걸 잊지 않는 그런 삶을 네가 살아갔으면 좋겠어. 어느 날 우리는 이 순간을 몹시도 그리워하겠지. 더위가 유난히 오래도록 됐었던 여름 끝자락의 어느 저녁이었다. 여름 내 고단해진 인내심이 슬슬 바닥을 드러낼 때쯤, 때마침 청신한 바람이 구원처럼 불어왔다. 한낮의 열기를 아직 반쯤 머금은 잔광이 등과 목돌 위를 여전히 데웠지만 그쯤이야 괜찮았다. 가느다란 바람결, 그 작은 사늘함만으로도 마음은 들떴으니까. 이제 정말 가을이 오려나 보다. 웬일이야, 뜨끈한 게 다 먹고 싶어지네. 요 며칠 전만 해도 우리 냉면집에서 줄 서서 기다렸던 걸 기억하느냐? 하는 시덥잖은 얘기로 기들거리며 동네의 한 허름한 노포로 향했다. 닭도리탕과 소주 한 병을 시켜놓고 밭에 앉아 우리는 실없는 이야기를 계속했다. 오늘의 이런저런 일들과 만난 사람들, 그리고 읽은 책과 끄적인 글들에 대해서. 그러다 낮에 읽은 신문 기사가 문득 떠올랐다. 사람이 죽는 순간에 말이야, 지금껏 살아온 생의 순간들이 주마등처럼 스쳐 지나간다고 하잖아? 근데 그게 진짜 그런 거래. 죽어가는 사람의 뇌를 우연히 측정하게 됐는데 심장이 멈추기 직전 30초 동안 과거 일을 회상할 때 나타나는 뇌파 활동이 증가하더래. 30초? 일생을 30초 만에 다 돌아봐야 한다니. 궁금해지더라. 나는 그 순간에 어떤 장면을 기억할까 하고. 너는 그때 무슨 생각을 할 것 같아? 그는 대답 대신 푹 익은 감자를 반으로 잘라내 후후 불어 한 입에 넣었다. 그리고는 젓가락을 양손에 하나씩 집어들고 그릇에 덜어둔 닭고기 살을 정성스럽게 발라냈다. 비워진 내 술잔을 힐끔 보고는 주르륵 잔을 채워주기도 하면서 고기 발라내는 일에 온 정신을 들이던 그가 툭 하고 내뱉듯 말했다. 아, 지금 이 순간 너랑 같이 밥 먹고 맛이 있네 없네 하면서 이야기하는 뭐 그런 순간. 내 인생에는 대단했던 일이 그렇게 많지가 않아서 그런가? 대단한 걸 영영 못한다고 해도 사실 나는 괜찮을 것 같거든. 그런데 이런 보통의 시간 말이야. 내 인생의 대부분이었던 이 평범한 순간들을, 이걸 이제 내가 다시는 못하는구나 싶으면 죽으면서도 심장이 쿵 내려앉을 것 같아. 이게 진짜 마지막이다 싶으면. 닭도리탕에서 모락모락 피어오르던 김이 조금씩 희미해져 갔다.
너무 사소해서 내일이면 흔적도 없이 흩어져 버릴 이런 순간, 죽음을 목줄에 두고서야 그때가 실은 제일 눈부시게 찬란한 때였다고 느닷없이 고백받을 순간, 그 시간들이 내 앞에서 사라지고 있었다. 우리는 말없이 닭고기살을 정성을 다해 발라 먹었다. 심심하다 싶으면 닭도리탕에 국물도 한 번씩 떠먹고, 입안이 얼얼해지면 소주도 삼켜가면서, 그 사이 우리의 생각은 아마도 한 곳을 향했을 것이다. 생각해보니 네 말이 정말 맞는다고. 그러니 우리에게 당도한 지금의 시간을 살아내야겠다고. 바로 이 순간 너와 내가 한올지게 행복해지는 게 맞겠다고. 마주 앉아 닭도리탕을 먹던 어느 낡은 도포, 우리가 머문 이 시간 속에 노랗고 환한 불이 켜졌다. 둥글고 노글노글한 마음이 기분 좋게 부풀어 올랐던, 가을이 막 시작되려던 어느 늦은 밤이었다. 밤의 사색. 나에게는 잠이 오지 않는 밤이 종종 찾아온다. 불면의 밤들은 주로 대중 없이 찾아오는 편이지만, 미뤄뒀던 생각이 줄지어 몰려오는 밤이면 나는 어김없이 불면에 속수무책으로 당하고 만다. 차례를 기다리며 피어오르는 지난 순간들은 대체로 군데군데 훼손되어 있으므로 나는 밤새 기억 여기저기를 꿰매야 한다. 다란개처럼 흐리마리한 내 기억과 기억 사이에 새로운 이야기를 놓으며 그럴싸한 모습으로 만들어가다 보면 어느새 밤은 새벽을 두드리고 난다. 프루스트의 잃어버린 시간을 찾아서 에도 기억이라는 구명구를 붙잡고 길고 어두운 밤을 표류하는 주인공이 나온다. 주인공은 설핏은 잠에서 깨어나 막막해하던 중 옛 기억을 떠올리며 그것들을 넘나들다가 밤의 깊은 허물을 통과해 간다. 불면의 침공을 당한 주인공에게 떠오르는 기억은 공허한 밤을 견디게 해주는 구원제였던 것이다. 불면은 헤르만 헤세의 글에서도 종종 언급된다. 헤르만 헤세에게도 불면은 불가항력의 재난이었다. 그는 밤의 사색에서 불면의 밤을 혼자의 힘으로는 절대 빠져나갈 수 없는 시간, 생각과 감정과 기억들에 압도되는 시간으로 설명한다. 그는 유년 시절의 기억을 오가다 결국 그 시간과 맞닿을 수 없다는 걸 깨닫곤 깊은 밤, 묵직한 슬픔과 외로움에 빠져버리고 만다. 잠과 잠 사이의 시간을 이어가게 해주는 생각들은 내게도 지루하고 막막한 밤의 공간을 견디게 해주는 그런 구원자가 되어주었다가도 광막한 슬픔을 던져주곤 했다. 거기에다 잠을 자야 한다는 강박과 말갛게 밤을 지새우고 맞게 될 내일에 대한 두려움마저 바시락되기 시작하면 불면의 밤은 점점 더 단단하고 견고한 형체를 갖추어 갔다. 꼼짝없이 생각이 붙들린 밤의 시간은 더뎠고 고통스러웠다.
불면의 밤을 허우적거리던 헤르만 헤세는 새로운 시도를 감행한다. 밤의 사색에서 그를 찾아온 불면증을 여신이라 이름 붙이기로 한 것이다. 그는 불면증을 자신을 찾아와 고향과 어린 시절, 사랑의 기억을 떠올리고 노래를 불러주며 긴긴 고독의 밤을 함께한 여신으로 둔갑시켜버린다. 여신이란 새로운 이름을 얻은 불면증은 이로써 잠을 앗아간 우리들의 적이 아닌 긴긴 밤을 동행해주는 동료가 되었다. 나에게도 몽롱한 듯 또렷한 불면의 밤, 솔깃 잠들었다가 다시 깨어나는 밤, 몽상가처럼 생각 속을 헤매다 다시 잠드는 밤, 끝내 잠 못 드는 밤이 있었다. 헤르만헤세의 불면증 여신이 불면의 밤에 색색이 다른 추억과 환상의 베일을 덮어주었듯 잠 못 드는 나의 밤도 저마다 모습이 달랐다. 어둠 속 나의 밤, 각양각색의 모습으로 찾아온 느 불면의 여신에게 불면이라는 단색의 무성의한 이름 대신 그만의 고유한 이름으로 다정하게 불러준다면 어떤 이름이 될까?